నా పేరు గాజుల శ్రీనివాస్. మాది ఉస్నాబాద్ గ్రామం. గత 20 సంవత్సరాల నుండి సాయి విజయలక్ష్మి పోల్ట్రీ ఫామ్ పేరు మీద నేను కోళ్ళ ఫారం నడుపుతున్నా ఉన్నాను. కోవిడ్ టైంలో 2019 కోవిడ్ టైంలో ఈ కోళ్ళ పరిశ్రమ చాలా సంక్షోభాన్ని ఎదుర్కొన్నది. కోవిడ్ కారణంగా కొన్ని అపోహలతోటి కరోనా అనేది వ్యాధి కోళ్ళ ద్వారా గుడ్లు తినద్దని, కోళ్ళు తినకూడదని చెప్పేసి ఒక అపోహ ఉండి, ఆ అపోహతోని కోళ్ళ పరిశ్రమ చాలా నష్టపోయింది. గుడ్లు అమ్మలేక బయట ఉచితంగా అయితే ఇవ్వడం జరిగింది, కొన్ని పారబోయడం జరిగింది. ఈ బ్రాయిలర్ ఫామ్స్ ఉచితంగా కోళ్ళను పంపిణీ చేయడం జరిగింది. అటువంటి టైంలో తెలంగాణ ప్రభుత్వం మమ్మల్ని ఈ కోవిడ్కును కోళ్ళ పరిశ్రమకు ఎటువంటి సంబంధం లేదు, ఎటువంటి అది లేదు అని చెప్పేసి మాకు ప్రోత్సహించి కోడి మాంసం తినాలి, గుడ్లు తినాలి అనేటువంటి ప్రచారం కానీ మీటింగ్లు పెట్టి ఈ ప్రజలకు ఒక అవగాహన కల్పించడం కానీ అది చేయడం ద్వారా కొంచెం మెల్లిగా ఈ ప్రజలు దీని నుండి ఇది కాదు, ఇది తింటేనే బలవర్ధకమైన ఆహారం అని చెప్పి కోడి మాంసం తినడం, కోడి గుడ్లను తినడం చేయడంతో మాకు మళ్ళీ ఈ కోళ్ళ పరిశ్రమను నడిపించడానికి ఇప్పటిదాకా ఉండడానికి కారణం ఈ తెలంగాణ ప్రభుత్వం మాకు సహకరించింది. ముఖ్యంగా కోవిడ్ సమస్య వచ్చినప్పుడు ఈ కోళ్ళ పరిశ్రమ ఎదుర్కొన్న సమస్య నుండి ఈ తెలంగాణ ప్రభుత్వం కేటీఆర్ సార్ అందరూ మాకు సహకరించకపోతే ఈరోజు గుడ్ల ఉత్పత్తిలో తెలంగాణ అనేది ఒక నంబర్ 1 స్థానంలో ఉండే అటువంటి పొజిషన్ కాపాడుకోలేని పరిస్థితి ఉండే. కాకపోతే ఈ ప్రభుత్వం చేసినటువంటి మంచి కృషి వల్ల, చెప్పడం వల్ల మళ్ళీ నంబర్ 1 స్థానంలో తెలంగాణ గుడ్ల ఉత్పత్తిలో నంబర్ 1 స్థానంగా ఇప్పుడు కూడా కొనసాగుతూ ఉంది. దానికి నేను ప్రభుత్వానికి కృతజ్ఞతలు తెలుపుతున్నాను.